Mungkin abang juga ke alai dah haste. Di prasero jeje jaga tunggu. Aro tunggu abang nak kobi cing alai dah haste kaya juga ke haste alai dah cini has namanya ke cing kaya yogi mandi ya. Orang sini kerja dia oh bidang sopa asok kaya. Orang tak tabok 2023 buat dengan cing ke cing borok borok bahaya lo thansa ni buat dengan cing ke cingung thansa buat dengan cing jiwa lo kaya. Wanita buat tu bang orang, sendiri pun orang MLS nama ni ni ya, 60% semua MLS nama ni ni ya. Sini barang kita kisah ini, tangan bayi, kalau, kalau bawa masalah no general khairi kah, ikut kerja manggil no general khairi kah, satu korporin ini, ki abah tu telinga orang tengka, yang jari nung general khairi kah, tu, oh my, patla bari general ki prasar kita pun kah. Orang ni sini tiap rasa MLN no boot marilah ya. Tangkai ayang lami konga kosong besar ok hai apa jenis apa mana bagai sini orang tabo ceng senam ni orang ni menteri senam ni bukan sih ceng tabo senam ni mana lagi. Orang ni bagai ceng nango ala dah haste. Tobu panu ceng orang ni bagai ceng tangkang dia. Iko ceng tabo lagi. Konjen itu samung tangai masih ada dua sarong selain tong kabu bakti niro. Tangri yang nable nol nol kahang ke? Kok naya nable blok nol nol kok naya nable? Cungbai cungu si kok naya? Cungbai cini si Arab bahino, chairman, cini si BJP ubu, cini takuk si, IPF ubu cini takuk si. Abis itu lo samung kaya dia, cini tiprasan yang nol nol ke, nol tamantan nol kang kaya peribiga. Tiprasan hampir naik tu, tiprasan macam tu, BJP tipanon tu, IPF tipanon, tipramat tipanon tu, macam le. Tanya ni baik kan? Abang kerja apa ni bokrok? Abang muka kangre orang bokrok. Kangre doktor mukai, nung CPM kisah tongdi, IPPO kisah tongdi, BJPO kisah tongdi, Kongres kisah tongdi, Trinomul kisah tongdi. Ni orang cono, oh Krishna korok, kawan macam cono kisah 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 ke bagai riman kangre ke? Kesatui hingga borok plat, sabo plat tongai, CPM tanya kesatui plat tongai. Ia ke BJP kan tetapi pelatong tengah. Hingga baca ni takut okra orang ni doktor atau sungga BJP yang ni pas orang ni tangi tangi si bos saya cuma saya cuma baik kene mau baik kaya zaman kata bo Maya. Kaya zaman kata bo bos saya cuma saya cuma baik kaya tiprasar orang no kaya ni hingga kaya zaman Maya. Singa nang oh kucuga asok nai nyo. Sini ko gubang kerana ko mungkin oh kucuga bucunga asok nai tolong bucunga asok nai cara bucunga asok nai singa bo edisu asok mahai. Jadi edisi tabu kau bahaya samungkai naik kan? Tabu nukah samungkai mana? Tabu nusoy dilai mana? Iko tini awan bagina antabu tangan nango. Tini nuk decision mana nango? Tini nuk faygi tini soy dike ciri kiri sunka. Aje sikit mula kongkong kaya edisi o asal lagi kong edisi o jekun o kisu kok salanya nih kaya melar mati ayo melar mata tangi melar mata tangi kok salanya kese blok saza kaya kese i kaya dike seneng makane haya kaya. Cancel. Awan bagi ni perasaan ni hari. Awan bagi ni sabu baga tangsang sedai. IPP, BJP, Kongres, CPM ni ti perasaan ro. Tapi alka-alka ke ni jinip panno norom tak sedai. Tabel sedai. Bunyi kok tak kerana sedai. Cung bay cung om lay sedai. Cung bay cung yog lay sedai. Cung bay cung senam lay sedai. Awan bagi si cung tawa baik kayu. Awan bagi ni tak kute bukut song. Iko. February, tengah akhir itu, Chief Minister dari Malaysia, Chief Secretary dari Malaysia, Menteri dari Malaysia, dari Maharaja Al, ekor kesi ni EM tu. Bilis Committee ni election yang kita bawa masa-masa. Oh, Bilis Committee ni election tu, tak boleh bukan song, song tanca. Nampak tu saya 2016, song board ni sekarang ni saka, 2016, Bilis Committee senang kan ke? Apa orang kata? Abah tu bapak orang ni manusia. Dua hari dar, agar orang ni manusia orang kangen orang, saya pasti nunggu. Tapi orang ni pih kata dua hari dar sabitkan kerja mau ngi kangen general si. Alka awak kau ke? Orang ke tiap proses mana pasal ia tayar pih kangen. Nuntung nuntung tanpa kerja hingga abah general si pun tanpa. Apa orang nuntung kene kerja kap nai muda muni nai. Sabunus anis naik, apakah ni ni? Jadi kau ni mana?
ใครจะตอบก็บิชิจันยาคุณเลยสิ่งนี้ที่มันบางอย่างถึงตอบทันตังดีอาวุธจาระต้องก็2007ที่สุดแล้วจึงทันตังใน2009ทันตังในผลุเลยนี่บารอกงทุนจุดาจุดาแต่จึงจุดที่ประชาชนใครจะจะก้อนโอ้อันดรอสโอนท้าแค่จะต้องเลยแค่ไหนแค่เก่งบุเอดิชัวจุนก้าสิมีอะไรอาวุธจุนก้าสิมีอะไรบุบักนันนี่น่าหันมองดูเอกบุษรุ่นสาวบุบักระคิชนาสิงดีทันตังดีอาเอกบุษนาสิงดีมาต้องมาว่าเอกบุษนี่พิสูจน์แล้วที่ประชาชนยกนั่งก็ยกไม่มันไหนกอมอร์นั่งก็กอมอร์ไหนอาบุญบางอย่างว่าเอกบุษก็คุกเข่าบุกชงนึงคุณมาเจอกับใจอินตรงกันนุ่งจักรีไม่ก็ไม่ตรงเลยรังไม่ก็ไม่ตรงเลยชามงไม่ก็ไม่ตรงเลยอาสุบสุตุชามงไม่จักรีไม่รังไม่ลามาไม่ตุยไม่ผีรังไม่ชาขาไม่แต่บอสก็ไอ้สันจึงจังไข่ปนอตุยบุกจับพนุ่งตรงไหนนบุมหาราชโอ้ก็คุณชนะก็คุณชนะจึงว่าไปนี่ตาบุแต่บิชิกาอิชาไปเกะข้าลอกเลยตรงไหนนทันจังตรงไหนนมหาราชกรีก็จึงทันจังไม่มีเกี่ยวกับนายนี่พักที่สกอตเตอร์อังสิกกรุงเกี่ยวกับนายอังสิชูอังสิกบะกบังปอร์ตไฟจ้าเกี่ยวกับนุ่มอังสิเดวิชูชินที่ประสาทให้เจ้าชิคอนไทยพักที่เขลี่ยสุดกินเก๋บุยถุงมาเกศียะบุยเกศถึงนี่ตัวกันเลยดิชิคอนน้องเลยดิเนี่ยชินเกศียะอาบน้ำตอนแรกเลยอังรุ่นเด็กอังสิกอตเตอร์อังสิให้กี่ชิ้นน้องบาทเป็นบ่อสระเอกเป็นบ่อสระถึงนี่ประสิทธิ์ระดับสุดเลยมหาราชนี่ชุริฮันยามหาราชนี่ต้องชุริฮันยาท่านชิชาลมุนีพนุกบอกตาบุอันชุริฮัมตาไหมอันชุริฮัมตาอันตาองค์องค์เทียนเลยบิชินชุริฮันยามหาราชกรีก็จึงทันตังไม่มียามหาราชกรีก็ทันตังไม่ชิมียาจินตีประสาทอาสุกิจูจึงบุญเดชงดักใครเสด็จใครฉันเสด็จเลยนี่ใครเสด็จใครฉันหามยามเลยนี่ใครเสด็จใครฉันเสด็จต่อรามุตุเลยนี่โอ้โหชินิธานิที่ว่าหาวิธานะกับมหาราชกองทัพสัตว์อุบดอพานาจุดิจึงพิโอวิมังคันกับเกดอพานาจุดิคอนสติทูชันอลเซตเตอร์เมนต์วิมังคันเกสังบดินิกไอชาตาบิชุกไห่วิมังคันเกนังอาภรกับโบบดอลไข่เนยตามุไข่เนยนังไข่ตรงสิทธิอาภรกับนังเปรย์ตรงสิทธิมหาราชสาวอาภรกับพรรค politics ยากาเรนัยอันดอพานิชันนี่ชุกไห่เมียปัสสาวะสิบกุฏิตากาจึงเอวิชินีบาดเจ็บโอ้โหทรีสกุฏิตากาครั้งแรกมาสักจึงเบตอนดินันบางีรังนางโอ้มาตัวปัสสาวะสิบกุฏิตากาสิจึงนี่เดเวลลอปเมนต์นี่รังปัสสาวะสิบกุฏิเป็นหนึ่งต้องขยายคิดชุกขยายจึงเอวิชีจึงนี่15%ครั้งแรกบอสระ15%เกจึงนี่บาดเจ็บบาร์เอมานุปนตัวรัฐจุสกัดจึงโอ้บาดเจ็บนี่รังรอหรี่ยาตาบงกูเบตันยังสิโรยาแต่อาตัตุชาตาสิกุติจักรเบตันโรยาได้ด้วยสักครั้งอิจฉาเกลียวชินิเพลนยังไม่สิกรมุจารินโนจึงเบตันยังได้ตรงตาบุญเจ้าผู้ชงชินิลามาหามยานิสโอนรกที่พระมัตตาไปกับผู้บังยานิสโอนเกลไปกับลามาสุนันท์ริดยานิสโอ10,000ลามาตรงโอ10,000กิโลเมตรลามาที่เอดิชินิอันลามารอนัสรามาเกะไกชา2011 NBCC estimate ไกชาคุณ equity ตากันนั่ง equity ลามาขยันนี่10,000กิโลเมตร into equity คิดจากใครบุษรังนั่งโอ้บิชวนงอรอดูดิฉันว่าจะลามาขายดินชั้นกะเกะจึงพอรินดังกะขยันมันสกุลตรงนั้นสุลสัตย์ทริสต์สกุลสกุลไกชานั้นรีเพียร์ขยันเกะ500,000 600,000รีเพียร์ขยันเนี่ยสุลสัตย์ทริสต์ into 500,000 600,000 into ขยันบุษรังไปบ่ไปตีขนาดบ่ไปสูรุกินไหนไหนบ่บ่ไปนั่นการเรียนดีไหนบ่บ่ไปว่าตกหรือขาบ่บ่ไปนั่นเทคโนโลยีโปรเจกต์นั่นก็ agriculture horticulture ก็มองตรงเอาไว้ไม่จบเนาะ ABC นี่สิ่งที่ดูนี่นี่พันโออยากองข้าจะตั้งสุดจักอยากข้าจะตั้งเรื่องแข่งรักที่นี่ตัวนั่งตาข้ามรถดีนั่งรอมิตามันดีให้นี่การเรียนบุกจะใครจะเนี่ยผลิตโน่บุญเอดีสิแต่หน่อยแต่เอดีสิตรงสาระอุตตรปุรบันชโลบารอกบุษุกเกสามุตังิตรงบรอนิดอภารอกบุษุสตังิทังกาจึงนั่งเก็บบุญิดอภารอกจุกลีเบสิกุลตาลอาบุญิจยอกนั่งมุชุเบตาบกตรงนั้นนงกมานันนี่นงตินีรังไงมันนง
สักครีนัยมันโอลามาสนามีมันโอนี่นี่ใช่ตรงสักครีคิมต์นั่งจุดีตาบุกข้าศึกยังไงกันนึงร่างก็ตอลสักครีก็ตอลลามาก็ตอลอุนนวยังก็ตอลนั่นนึง2026เดี๋ยวพอเรื่องโอ้ดอผานึงตาบุกดีสต้าเอ็ดดีสต้าชีดนึงตาบุกดาบีขั้วเลยตรงมันโออัฟโรจุดีนี่เนี่ยน้อยแต่ชีดงข้างกันแกนนบุตรเกิดมาเขียนนั่นมึงสั่งสั่งก็เป็นมันเลยอ่ะบ่บ่นึงก็มาหน้าตัวมุ่งชงนั่นนึงตาบุกสักทีแต่มาหน้ามุ่งชงสักทีอังสามันอีกคนแกตาบุกวิจารณ์สวาเพเน่วินิจฉุมิติเพเน่ชิมินเนต้าพรสักครูตุรงค์ออฟฟ้าเพเน่บีจีพีเพเน่ตุนนันนีเพเน่